হযরতে হুযাইফা ইবনুল ইয়ামান রাদিয়াল্লাহু তাআলা আনহু তাড়াতাড়ি যাইয়েরে ফানি লই আইস্যে, আনিয়েরে নিজর ভাইয়র হাতর মইধ্যে দিয়ে, অ ভাই ধরন, ফানি হন। ফানি হাইবাল্লাই নিজর মুখ ফইয্যন্ত আইন্যে, এহনো ফইয্যন্ত ফানি গালত মইধ্যে ন লয়। হঠাৎ গরি আরেকজনে ডাক মারেদ্দে, "funny, funny, funny." N হঅনর সাথে সাথে ওই সাহাবি ইবা হদ্দে, অ ভাই ধরো ফানি, আঁই ন হাইয়ুম। অইত ফারে আঁত্তুন বারা বেশি আঁর ভাই ইবাত্তুন ফানির পিপাসা বেশ লাইগ্যে, ফানির তিরাশ বেশ লাইগ্যে। আঁই এডে ন হাই, প্রয়োজনে জন্নতত যাইয়েরে হাইয়ুম। আগদি আঁর ভাইয়রে এক্কা গরি ফানি হাবো। ফানি ন হাই। দ্বিতীয় জন ইবারে এডে ফাটাই দিয়ে। ইবারে এডে গেইয়্যে। ও ধরো ফানি খুইজ্জো তো ফানি ল। ইবায়ও যেত্তে ফানি হাইবাল্লাই মুখ ফইয্যন্ত আইন্যে, হঠাৎ গরি তৃতীয় আরেকজনে ডাক মারের, "funny, funny, funny." দ্বিতীয় ব্যক্তি ইবায়ও হদ্দে, অ ভাই ধরো ফানি, আঁই ন হাইয়ুম। অইত ফারে আঁত্তুন বারা বেশি আঁর ওই ভাই ইবাত্তুন ফানির পিপাসা বেশ লাইগ্যে। আঁই ফানি ন হাইয়ুম, প্রয়োজনে বেহেশতত যাইয়েরে হাইয়ুম, তাড়াতাড়ি আঁর ভাইয়রে ফানি হাবো। দ্বিতীয় ব্যক্তি ইবায়ও ফানি ন হাই, ওই তৃতীয় ব্যক্তির হাঁছে ফাটাই দিয়ে। হুযাইফা ইবনুল ইয়ামানে হদ্দে, আঁই ফানির গেলাস লইয়েরে তৃতীয় ব্যক্তির হাঁছে যাইতে যাইতে ইবা শহীদ অই গেইয়্যে। তাড়াতাড়ি দ্বিতীয় ব্যক্তির হাঁছে আইলাম, ইবাও শহীদ অই গেইয়্যে। তাড়াতাড়ি আমার ভাইয়র হাঁছে আইলাম, আমার ভাইও শহীদ অই গেইয়্যে। এক বোতল ফানি, এক গেলাস ফানি আঁর হাতত যথাযথভাবে থাহি গেইয়্যে। একজন আরেকজনরে প্রাধান্য দিতে দিতে হনকিয়ায় ফানি হাইয়েরে দুনিয়াত্তুন যাই ন ফারে, তারার নাম অইয়্যে দে সাহাবায়ে কেরাম। تم ہو آپس میں غضبناک، وہ آپس میں رحیم۔ تم ہو آپس میں غضبناک، وہ آپس میں رحیم۔ تم خطاکار، خطابین، وہ خطاپوش کریم۔ چاہتے سب ہیں کہ ہوں عوج ثریا پہ مقیم۔ پہلے ویسا کوئی پیدا تو کرے قلب سلیم۔ پہلے ویسا کوئی پیدا تو کرے قلب سلیم۔ আল্লাহর পয়গম্বরর সাহাবায়ে কেরামর 2 নম্বর বৈশিষ্ট্য অইয়্যে দে রুহামাউ বাইনাহুম, তারা বেঈমান কাফেরর মোকাবেলাত কঠোর অইলেও কিন্তু একে অপরর লাই বেশি আন্তরিক, একে অপরর লাই বেশি দয়ালু, একে অপরর লাই বেশি আন্তরিকতার মুআমালা গরে। ইয়ান সাহাবায়ে কেরামর 2 নম্বর। 3 নম্বর, তারাহুম রুক্কাআন সুজ্জাদা। আল্লাহর পয়গম্বরর সমস্ত সাহাবায়ে কেরাম অল বেগ্গুন নমাজে পাক্কা। সুবহানাল্লাহ ন হইবেন? আঁরা অইলাম দে নমাজে ফেরত, বিরানিয়ে ফাক্কা। আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম অল বেগ্গুন আছিল দে নমাজে পাক্কা। সুবহানাল্লাহ। তারাহুম রুক্কাআন সুজ্জাদা। আল্লাহর পয়গম্বরর সমস্ত সাহাবায়ে কেরাম অল বেগ্গুন নমাজর আশেক আছিল। কেমন নমাজর আশেক আছিল? ও মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আঁরা কুরবাইন্যা বাজারত গেলে নমাজ ন ফরি, উগ্গুয়া মেহমান আইলে নমাজ ন ফরি, সামাইন্য এক্কা গরি ফেট হঁরাইলে, ফেটে বেতা গইল্লে নমাজ ন ফরি। আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম অলে হন অবস্থার মইধ্যে নমাজ আদায় গরি গিয়ে হইত ফারন নি? বেঈমান কাফের অলর লই যুদ্ধ চলের, তুমুল যুদ্ধ। কাফের অলে তীর নিক্ষেপ গরের, কাফের অলে তরবারি লইয়েরে আক্রমণ গরের। এই টাইমর মইধ্যে যেত্তে নাকি নমাজর সময় অই গিয়ে, হাইয়া আলাস সালাহ, হাইয়া আলাস সালাহ। যেত্তে নমাজর সময় অই গিয়ে, যুদ্ধরত অবস্থার মইধ্যে আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম অল দুই ভাগে বিভক্ত অইয়েরে, এক ভাগে যুদ্ধ পরিচালনা গরের, আরেক বাঁকে যাইয়েরে নামাজত দাঁড়াই গিয়ে, সুবহানাল্লাহ। آ گیا عین لڑائی میں اگر وقت نماز، آ گیا عین لڑائی میں اگر وقت نماز، قبلہ رو ہو کے زمیں بوس ہوئے قوم حجاز۔ ایک ہی صف میں کھڑے ہو گئے محمود و ایاز۔ ایک ہی صف میں کھڑے ہو گئے محمود و ایاز، نہ کوئی بندہ رہا اور نہ کوئی بندہ نواز، نہ کوئی بندہ رہا اور نہ کوئی بندہ نواز۔ আল্লাহর নবীর সাহাবায়ে কেরাম অলর 3 নম্বর বৈশিষ্ট্য হদ্দে, ইতারা বেগ্গুন নমাজর আশেক আছিল, নমাজত পাক্কা আছিল। সুবহানাল্লাহ। ঐতিহ্যবাহী ফতেহাবাদ আঞ্জুমানে শানে সাহাবা রাদিয়াল্লাহু আনহুমের উদ্যোগে আয়োজিত 36তম শানে সাহাবা রাদিয়াল্লাহু আনহু সম্মেলন প্রথম দিবসের সমাপনী লগ্নে সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি, শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরিগি। আঁরা প্রত্যেকেই আল্লাহর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, সামনেও অইবো। বিশেষ গরি আঁর আগদি ফতেহপুর মাদ্রাসার সম্মানিত মুহতামিম, সর্বজন শ্রদ্ধেয় আলেমে দ্বীন হযরতুল আল্লাম জনাব হযরত মাওলানা মাহমুদ হাসান ফতেহপুরী সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহির গুরুত্বপূর্ণ বয়ান এবং আঁর ফরেও অল্প সময়র ভিতর আজিয়ার এই দিবসের সম্মানিত প্রধান আকর্ষণ ঢাকা জামিয়া মাহমুদিয়ার সম্মানিত প্রধান মুফতি, তরুণ ইসলামিক স্কলার আল্লামা মুফতি রেজাউল করিম আবরার সাহেব হাফিজাহুল্লাহর গুরুত্বপূর্ণ দিক নির্দেশনামূলক জাগরণী বয়ান ইনশাআল্লাহ অনরা শ্রবণ গরিত ফারিবেন। আঁই অনরার সামনে পবিত্র কোরআনে মাজিদর সূরাতুল ফাতহি, সূরায়ে ফাতহর সর্বশেষ আয়াতর কিছু অংশ তেলাওয়াত গরিব। মাহফিলর নাম অইয়্যেদে শানে সাহাবা সম্মেলন। এন্তেজামিয়া কমিটির পক্ষত্তুনও বিষয়বস্তু নির্ধারণ গরি দিয়েদে সাহাবায়ে কেরামর শান মান সম্পর্কে কিছু হতা হইবো। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাতে গড়া আল্লাহ প্রদত্ত সিলেবাসে পরীক্ষা দেওয়া এবং পরীক্ষাত যথাযথভাবে উত্তীর্ণ হওয়া, উত্তীর্ণ অইয়েরে কোরআন শরীফত আল্লাহর সন্তুষ্টির এলানর পুরস্কার প্রাপ্ত এক মকবুল ইমানদারের জামাতের নাম সাহাবায়ে কেরাম। সাহাবা কাকে বলে? ওই সমস্ত ভাগ্যবান ইমানদার যারা ইমানর সহিত হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সোহবত ফাইয়্যে, সাক্ষাৎ লাভ গরিগি। দেহন্নান শর্ত ন, সোহবত ফাইয়্যে তবে ইমানর সহিত। যেই ইমান লই রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সান্নিধ্য সোহবত ফাইয়্যে, এই ইমানর উঅর মৃত্যু ফইয্যন্ত অটল আছিল, ইবারে হয়দে সাহাবী। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়াত আগমন গরনর সাথে সাথে নবুয়তর দরজা বন্ধ। আর হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়াত্তুন এন্তেকাল অনর সাথে সাথে সাহাবিয়তর দরজা বন্ধ। যুগে যুগে যত মানুষ আল্লায় দুনিয়ার মইধ্যে ফাটাইয়্যে, মানুষ অলর ভিতর সর্বশ্রেষ্ঠ মানুষ অইয়্যে দে আম্বিয়ায়ে কেরাম, যারার জীবনত গুনার হনঅ দাগ নাই। আবার আম্বিয়ায়ে কেরাম অলর মইধ্যে সর্বশ্রেষ্ঠ নবী অইয়্যে দে আঁরার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁরার নবীর হাতে গড়া যে সমস্ত ছাত্র অল, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সান্নিধ্যত তাহিয়েরে দ্বীন শিক্কে এবং প্র্যাকটিক্যালি হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন দ্বীনর বিধিবিধান আমল শিক্কে, এইল্যা উগ্গুয়া মকবুল পবিত্র জমাতর নাম হযরতে সাহাবায়ে কেরাম রিজওয়ানুল্লাহি আলাইহিম আজমাইন। আল্লায় কোরআন শরীফর আয়াত যিবা তেলাওয়াত গইর্গি, ইবার মইধ্যে সর্বপ্রথম ঘোষণা দেদ্দে মুহাম্মাদুর রাসূলুল্লাহ। মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর রসুল। মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর রসুল, ইয়ান ঘোষণা কিয়ল্লাই দিয়্যে আল্লায়? কাফের অলে আঁরার নবীরে আব্দুল্লাহর ছেলে মুহাম্মদ এদ্দুর মাইনতো। রসুলুল্লাহ, আল্লাহর পক্ষত্তুন প্রেরিত রসুল হিসাবে কাফের অলে আঁরার নবীরে ন মানে। ويقول الذين كفروا لست مرسلا। কাফের অলে আঁরার নবীরে হইয়্যে দে, তুঁই শুধু আব্দুল্লাহর ফোয়া মুহাম্মদ এদ্দুরত যথেষ্ট, তোঁয়ারে আঁরা রসুল ন হইর, ন মানি। আল্লাহ হদ্দে, সারা পৃথিবীর সমস্ত বেঈমান কাফের বেগ্গুন একত্রিত অইয়েরেও যদি আঁর রসুলর রেসালত ন মানিলে, যে ন মানের তে জাহান্নামত যাইবো, রসুলর হনঅ ক্ষতি ন অইবো। হতান বুঝিলে হন চাই, আঁরার নবীরে রসুল হিসাবে যদি বেগ্গুনে ন মানিলেও রসুলর হনঅ ক্ষতি অইবো না? এতল্লা কাফের অলে যদি আঁরার নবীরে রসুল ন মানে, আঁরার নবীর হনঅ ক্ষতি ন অইবো, যে ন মানের ইতে জাহান্নামত যাইবো। তো আল্লায় কোরআন শরীফর আয়াত বানাই হই দিয়্যে দে, মুহাম্মাদুর রাসূলুল্লাহ, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর প্রেরিত রসুল। ইলেকশন ভিত্তিক রসুল নাকি সিলেকশন ভিত্তিক রসুল? ও মাতো না। অনরা বাইরে যারা থিয়াইয়্যন, সাহাবায়ে কেরামর শানর এক্কান মাহফিল, ইয়ানর এক্কান সৌন্দর্য আছে। হষ্ট ন অইবো কি? হষ্ট অইলে অনরা যদি আইয়েরে ভিতরে জাগা আছে দে এডে বইলে মাহফিল্লান আরো এক্কা সুন্দর অইবো। বেগ্গুনত্তুন চেষ্টা গরা ফরিবো জিনিস এক্কান সুন্দর অইবল্লাই। যারাত্তু সময় আছে, আইয়েরে এক্কা গরি বইয়্যন। আঁর ভাই জীবন্ত লাইব্রেরি খ্যাত মুফতি রেজাউল করিম আবরার এতনে ফোঁছারাই। ইবা আইলে মাত্র স্টেজত আই যাইবো, বয়ান শ্রবণ গরিত ফারিবেন। ইয়ার আগে অনরা যদি এক্কা বইডানি তইডানি সুন্নত মতো অই গেলে অই, বাইরর মেহমান অল I বয়ান গরি আরাম ফাইবো। আল্লায় আঁরার নবীরে রসুল বানাইয়্যে দে ইলেকশনর মাধ্যমে নাকি আল্লায় সিলেকশন গরি লইয়্যে দে? এতল্লাই নবী অন, রসুল অন, ইন ইলেকশন ভিত্তিক নয়, সিলেকশন ভিত্তিক। সিলেকশন গরে দে হনে? ও আল্লাহর নাম্মান অইলে বড় গরি হঅ না। হনে গরে দে? আল্লাহ। আল্লায় সিলেকশন গরি ঘোষণা দেদ্দে মুহাম্মাদুর রাসূলুল্লাহ, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর রসুল। এরফরে ওয়াল্লাযীনা মাআহু, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর রসুল, ওয়াল্লাযীনা মাআহু মানি এই মুহাম্মাদুর রাসূলুল্লাহর সঙ্গী সাথী যারা, ওয়াল্লাযীনা মাআহু মানি মুহাম্মাদুর রাসূলুল্লাহর সঙ্গী সাথী যারা। এবার অনে হন চাই, মুহাম্মাদুর রাসূলুল্লাহর সঙ্গী সাথী কারা? হঅ না? সাহাবায়ে কেরাম। যারা মুহাম্মাদুর রাসূলুল্লাহর সঙ্গী সাথী, তারার বিষয়ে আল্লায় তারার গুণাগুণ বয়ান গরেদ্দে, শান বয়ান গরেদ্দে। আশিদ্দাউ আলাল কুফফার। মুহাম্মাদুর রাসূলুল্লাহর সঙ্গী সাথী যারা সাহাবায়ে কেরাম আছে, তারার প্রথম বৈশিষ্ট্য অইয়্যে দে, তারা বেঈমান কাফেরর মোকাবেলার মইধ্যে কঠোর এবং শক্ত অবস্থানত। সুবহানাল্লাহ। অর্থাৎ সাহাবায়ে কেরামর প্রধান এবং প্রথম বৈশিষ্ট্য অইয়্যে দে, ইতারা বেঈমান কাফের বাতেলর সামনে আপোষ গরিবাল্লা রাজি নাই, সব সময় বেঈমান কাফেরর বিরুদ্ধে সোচ্চার এবং কঠোর অবস্থানত, আশিদ্দাউ আলাল কুফফার। কেন কঠোর অবস্থানত? তারিখ ইতিহাসত্তুন ছোট্ট এক্কান ঘটনা অনরা ফুনলে বুঝিত ফারিবান দে সাহাবায়ে কেরাম অল বেঈমান কাফেরর মোকাবেলাত কিভাবে কঠোর। হযরতে মুআবিয়া রাদিয়াল্লাহু তাআলা আনহু, আমিরে মুআবিয়া রাদিয়াল্লাহু আনহু এবং হযরতে আলী রাদিয়াল্লাহু আনহু, দুনোজন আল্লাহর নবীর বিখ্যাত একজন একজন সাহাবী। হযরত আমিরে মুআবিয়াও বিখ্যাত রসুলর সাহাবী, হযরত আলী রাদিয়াল্লাহু আনহুও আল্লাহর পয়গম্বরর বিখ্যাত একজন সাহাবী। তারার মাঝখানে সামান্য কিছু ভুল বুঝাবুঝি, মতবিরোধ অইয়্যে। এক গ্রুপ আলীর পক্ষে, আরেক গ্রুপ হযরত আমিরে মুআবিয়ার পক্ষে। ইনরে হয় দে মুশাজারাতে সাহাবা। এই বিষয় ইনত মইধ্যে অনে আলীর পক্ষে যাই মুআবিয়ার বদনাম গরিত ফাইত্তান ন, মুআবিয়ার পক্ষে যাই আলীর বদনাম গরিত ফাইত্তান ন। আলী এবং মুআবিয়ার মাঝখানে যেত্তে মতবিরোধ অইয়্যে, সব সময় মুসলমানর ভিতর মতবিরোধ অইলে মাঝখানে তৃতীয় উগ্গা শক্তি বেঈমান অল আইয়েরে সুযোগ লই মুসলমান অলর ভিতর এই মতবিরোধ, এখতেলাফ, মতানৈক্য ইয়ানরে আরো জোরদার গরিবাল্লাই বেঈমান অলে সব সময় চক্রান্ত গরে। হযরত আলী এবং হযরতে মুআবিয়ার মাঝখানে যেত্তে মতবিরোধ চলের, তহন রুমর খ্রিস্টান বাদশা হযরত মুআবিয়ার হাঁছে এক্কান চিঁডি লেইক্কে। চিঁডিত কি আছে? রুমর খ্রিস্টান বাদশায় লেহেদ্দে, ও আমিরে মুআবিয়া, বিভিন্ন সূত্রে আঁই খবর ফাইয়্যি, তোঁয়াল্লাই আলীল্লাই মতবিরোধ চলের, হজিয়া চলের, এখতেলাফ চলের। তুঁই ফিছপা ন অইয়ো, সামনে অগ্রসর অ। তোঁয়ার পক্ষে, আলীর বিপক্ষে অস্ত্র যত লাগে আঁই ফাটাইয়ুম, প্রশিক্ষণপ্রাপ্ত যত সেনাবাহিনীর প্রয়োজন আছে আঁই ফাটাইয়ুম। তুঁই যুদ্ধ গরো, আলীর বিপক্ষে যুদ্ধ গরো, তোঁয়ার পক্ষে রুমর বাদশা তোঁয়ারে সাপোর্ট গইল্লাম। এই মর্মে এক্কান চিঁডি হযরত আমিরে মুআবিয়া রাদিয়াল্লাহু আনহুর হাঁছে আইস্যে। চিঁডির উত্তর কি দিয়্যে? আজিয়া সারা বিশ্বর সমস্ত মুসলমান নেতা অলে যদি, বিশ্ব মুসলিম নেতা অলে শুধু সেই আমিরে মুআবিয়ার চিঁডি ইয়ানর অনুবাদতান গরি দিলে ইসরাইল নয়, আমেরিকা নয়, রাশিয়া নয়, সারা পৃথিবীর সমস্ত বেঈমান অলর মসনদ সিংহাসন থরথরায় কম্পন শুরু অইবো ইনশাআল্লাহ। কিন্তু আঁরা গরি কি? প্রয়োজনে মুসলমান মরি সেট্টো যোগ্য, আঁত্তু কিত্তু লার, আঁত্তু চেয়ারগান দখল গরা ফরেদ্দে। ক্ষমতা ফাইলে, ক্ষমতার লাই বুলি নিজর মার সামনে আফন ভাইয়রে জবাই গরি দিতে আঁই দ্বিধাবোধ ন গরি। হযরত আমিরে মুআবিয়া রাদিয়াল্লাহু তাআলা আনহু চিঁডি ইয়ান লই চিঁডির জোয়াব লেহের। হার হাঁছে? রুমর খ্রিস্টান বাদশার হাঁছে। সর্বপ্রথম সম্বোধন গরেদ্দে কি, হে মাননীয় রুম সম্রাট, না, হে রুমর বাদশা, না। সর্বপ্রথম আমিরে মুআবিয়ায় সম্বোধন গরেদ্দে, ইয়া কালবার রুম, এই রুমের কুত্তা, আলীও মুসলমান, আঁইও মুসলমান, মুসলমানর ভিতর হাজারো মতবিরোধ অইবো, ইন মুসলমানর ঘরুয়া বেফার, মুসলমানর ঘরুয়া বেফার লই বেঈমান কাফেরর নাক গলানোর কুনো অধিকার নাই। এই রুমর খ্রিস্টান বাদশা, তুই মনত রাখিস, তুই যদি আঁর পক্ষে আলীর বিপক্ষে সেনাবাহিনী এবং অস্ত্র ফাটস, আলীর পক্ষ অইয়েরে তোর বিরুদ্ধে সর্বপ্রথম তরবারি উত্তোলন গইজ্জুম দে আমি মুয়াবিয়া রাদিয়াল্লাহু তাআলা। আশিদ্দাউ আলাল কুফফার। আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম অল আছিল দে বেঈমান কাফের অলর সামনে কঠোর অবস্থানত। আর আঁই 4% না 8% ভোটর লাই দুর্গা পূজাত যাইয়েরে প্রণাম মারির। কিরে, এডে কিয়ল্লা গেইয়স? হদ্দে লেইন্দু নুয়া ঠিক রাইক্কি দে। মসজিদত গেলে হদ্দে আল্লাহ আল্লাহ, অডে যাইয়েরে হদ্দে রাম রাম। কিরে ওডা এনকা গইল্লি, তুই দুনো মিক্কা কা মারলি? হদ্দে মসজিদত আল্লাহ আল্লাহ হইয়ি দে আল্লাহ নারাজ ন অয় ফাননি? অডে রাম রাম হইয়ি দে শয়তান উগ্গা গুস্সা অই যার গই দে। حافظا گر وصل خواهی صلح کن با خاص و عام۔ حافظا گر وصل خواهی صلح کن با خاص و عام۔ با مسلماں اللہ اللہ، با برہمن رام رام۔ با مسلماں اللہ اللہ، با برہمن رام رام۔ আশিদ্দাউ আলাল কুফফার। আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম অলর প্রধান এবং প্রথম নম্বর বৈশিষ্ট্য অইয়ে দে তারা বেঈমান কাফেরর মোকাবেলাত কঠোর, ছাড় নাই। রুহামাউ বাইনাহুম, কিন্তু একে অপরর লাই খুব আন্তরিক। আঁরা চাইয়ন ইয়া, ইন অইল্লা আঁরার চরিত্রর লই মিলন। কোনো ওয়াজত আইস্যন, বইস্যন, হল্লা লাইরগিয়ন, ফুইন্যন, যে বেশি তো উগ্গা উগ্গা নম্বর দি গেলান গই, ওয়াজ হারগিন সুন্দর অইয়ে হঅ। এদ্দুরত যথেষ্ট ন অইবো অদন। এক্কা গরি ফিট গরি চঅ। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সাহাবায়ে কেরামর চরিত্র বেঈমান কাফেরর মোকাবেলাত কঠোর, তারা একে অপরর লাই খুবই আন্তরিক। আর বর্তমান সমাজত আঁরা নিজে মুসলমান অইয়েরে আপন ভাইয়র লাই মাতবুল নাই, মার লাই মাতবুল নাই, মুসলমানর লাই শত্রুতা, আমি ভিতরে ভিতরে ইসকনর দালালি শুরু গরি দিই। এইল্লা মুসলমান নাই সমাজত? রুহামাউ বাইনাহুম। আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম অলর 2 নম্বর বৈশিষ্ট্য অইয়ে দে তারা একে অপরর লাই আন্তরিক, দয়ালু। কেন দয়ালু? আল্লাহর পয়গম্বররে আল্লায় যেত্তে নির্দেশ দিয়ে মক্কা শরীফত্তুন হিজরত গরি মদিনা শরীফ যাইবল্লাই, আল্লাহর পয়গম্বরর ফোঁয়ারে যে সমস্ত সাহাবায়ে কেরাম অল নিজর বাড়ি ঘর, আত্মীয় স্বজন, ভাই বেরাদার, সম্পদ বেগ্গিন ছাড়িয়েরে মক্কা শরীফত্তুন হিজরত গরি মদিনা শরীফ গেইয়ে, আল্লাহর পয়গম্বরে মদিনার আনসারি মুসলমান অলরে ঘোষণা দিয়ে দে, ও আনসারি মুসলমান অল, তোঁয়ারার মুহাজের ভাই যারা মক্কা শরীফত্তুন হিজরত গরিয়েরে মদিনা শরীফত আগেইয়ে, তারারে সহযোগিতা গর। বর্তমান জমানাত নিজর ভাইয়ে ফাইবো দে হক্কান দিবল্লা রাজি আছে না? বইনর হক দের না? বাপ মারা গিয়ে দে 36 বছরর। এইজো ফইয্যন্ত বইনর হক ইন ন দিয়েরে রাই দিয়ে, নিজর দাড়ি এদ্দো ফাগি গিয়ে বাপ মরণর ফরে। ও হইজ্জা কেরাং হালিয়ান জিয়াই রাহিয়েরে ইতে আস্তে আস্তে হবরত যারগই। ফাদ্দে হক ইন ন দের। আর সাহাবায়ে কেরাম, রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যেত্তে নির্দেশ দিয়ে, তোঁয়ারা আনসারি অলে মুহাজির অলরে সহযোগিতা গর। যেই দৃষ্টান্ত সাহাবায়ে কেরাম অলে পেশ গরি গিয়ে, কিয়ামত পর্যন্ত সেই আন্তরিকতা, উদারতার দৃষ্টান্ত আর হনিকে দেহাইত ফাইত্তো না। আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম অল যাত্তুন দুইয়ান বাড়ি, এক্কান বাড়ি নিজে রাহি, আরেক্কান বাড়ি মুহাজের ভাইয়রে মালিক বানাই দিয়ে। যাত্তুন দুইয়ান খেজুর বাগান, এক্কান নিজর লাই রাহি, আরেক্কানর মালিক মুহাজের ভাইয়রে বানাই দিয়ে। যাত্তুন দুয়া ইস্তিরি, উগ্গুয়া ইস্তিরিরে তালাক দি, ইবার ইদ্দত শেষ গরাই নিজর খরচে মুহাজের ভাইয়রে শাদির এন্তেজাম গরি দিয়ে। সুবহানাল্লাহ। যেই দৃষ্টান্ত সাহাবায়ে কেরাম অলে পেশ গরি গিয়ে। ডক্টর ইকবালে ইয়ান হদ্দে, تم ہو آپس میں غضبناک، وہ آپس میں رحیم۔ تم ہو آپس میں غضبناک، وہ آپس میں رحیم۔ تم خطاکار و خطابیں، وہ خطاپوش کریم۔ تم خطاکار و خطابیں، وہ خطاپوش کریم۔ چاہتے سب ہیں کہ ہوں عوج ثریا پہ مقیم۔ پہلے ویسا کوئی پیدا تو کرے قلب سلیم۔ پہلے ویسا کوئی پیدا تو کرے قلب سلیم۔ তারা ছিলেন দয়ার আকর, তোমরা সবই হিংসুক আজি। ডক্টর ইকবালে সাহাবায়ে কেরাম অলর শান বয়ান গরেদ্দে, তারা ছিলেন দয়ার আকর, আমরা সবই হিংসুক আজি। তারা ছিলেন ক্ষমাশীলের, আমরা সবই দোষটি খুঁজি। যদিও চাও ঊর্ধ্বাকাশে বাস করিতে ভূতল ত্যজি, কিন্তু আগে লাভ করিতে হবে যে সেই গুণরাজি। কিন্তু আগে লাভ করিতে হবে যে সেই গুণরাজি। আল্লার পয়গম্বরর সাহাবায়ে কেরাম রুহামাউ বাইনাহুম, বেঈমান কাফেরর মোকাবেলাত মইধ্যে কঠোর অইলেও একে অপরর লাই বেশি আন্তরিক, নিজত্তুন বারা অপররে বেশি প্রাধান্য দে। হযরতে হুযাইফা ইবনুল ইয়ামান রাদিয়াল্লাহু তাআলা আনহুর ঘটনা। যুদ্ধর ময়দানত গিয়ে, যুদ্ধর ময়দানত যাইয়েরে দেহেদ্দে নিজর ভাই রক্তাক্ত অবস্থাত, শরীল ক্ষত বিক্ষত গিয়ে যুদ্ধর ময়দানত। বেঈমান কাফের অলর তীরর আঘাতে সমস্ত শরীল ক্ষত বিক্ষত। একেবারে শেষ অবস্থার মইধ্যে হুযাইফা ইবনুল ইয়ামান রাদিয়াল্লাহু আনহু যাইয়েরে ভাইয়রে তোয়াই তোয়াই ধরি গিয়ে। শেষবারর মতো ওই ভাই যিবার শরীল তলোয়ারর আঘাতে ক্ষত বিক্ষত গিয়ে রক্তে রঞ্জিত শরীল, ওই ভাই ইবায় হদ্দে, অ ভাই, শেষবারর মতো আঁরে এক্কা গরি ফানি হাবো। দৃশ্যয়ান কেন লাগিবো চঅন। শেষবারর মতো যুদ্ধর মাঠত এন্তেকালর, শহীদ অনর আগ মুহূর্তে বেশি কিছু ন তোয়াই, তোয়াইয়ে এক্কা গরি ফানি। হযরতে হুযাইফা ইবনুল ইয়ামান রাদিয়াল্লাহু তাআলা আনহু তাড়াতাড়ি যাইয়েরে ফানি লই আইস্যে, আনিয়েরে নিজর ভাইয়র হাতর মইধ্যে দিয়ে, অ ভাই ধরন, ফানি হন। ফানি হাইবাল্লাই নিজর মুখ ফইয্যন্ত আইন্যে, এহনো ফইয্যন্ত ফানি গালত মইধ্যে ন লয়। হঠাৎ গরি আরেকজনে ডাক মারেদ্দে, "funny, funny, funny." N হঅনর সাথে সাথে ওই সাহাবি ইবা হদ্দে, "অ ভাই ধরো, ফানি আইনা হাইয়ুম।" অইত ফারে আঁত্তুন বারা বেশি আঁর ভাই ইবাত্তুন ফানির পিপাসা বেশ লাইগ্যে, ফানির তিরাশ বেশ লাইগ্যে। আঁই এডে ন হাই, প্রয়োজনে জন্নতত যাইয়েরে হাইয়ুম। আগদি আঁর ভাইয়রে এক্কা গরি ফানি হাবো। ফানি ন হাই। দ্বিতীয় জন ইবারে এডে ফাঠাই দিয়ে। ইবারে এডে গেইয়্যে। ও ধরো ফানি খুইজ্জো তো ফানি ল। ইবায়ও যেত্তে ফানি হাইবাল্লাই মুখ ফইয্যন্ত আইন্যে, হঠাৎ গরি তৃতীয় আরেকজনে ডাক মারের, "funny, funny, funny." দ্বিতীয় ব্যক্তি ইবায়ও হদ্দে, "ও ভাই, ধরো, ফানি আইনা হাইয়ুম। অইত ফারে আঁত্তুন বারা বেশি আঁর ওই ভাই ইবাত্তুন ফানির পিপাসা বেশ লাইগ্যে। আঁই ফানি ন হাইয়ুম, প্রয়োজনে বেহেশতত যাইয়েরে হাইয়ুম, তাড়াতাড়ি আঁর ভাইয়রে ফানি হাবো।" দ্বিতীয় ব্যক্তি ইবায়ও ফানি ন হাই, ওই তৃতীয় ব্যক্তির হাঁছে ফাঠাই দিয়ে। হুযাইফা ইবনুল ইয়ামানে হদ্দে, আঁই ফানির গেলাস লইয়েরে তৃতীয় ব্যক্তির হাঁছে যাইতে যাইতে ইবা শহীদ অই গিয়ে। তাড়াতাড়ি দ্বিতীয় ব্যক্তির হাছে আইলাম, ইবাও শহীদ অই গিয়ে। তাড়াতাড়ি আমার ভাইয়র হাছে আইলাম, আমার ভাইও শহীদ অই গিয়ে। এক বোতল ফানি, এক গেলাস ফানি আঁর হাতত যথাযথভাবে থাহি গিয়ে। একজন আরেকজনরে প্রাধান্য দিতে দিতে হনকিয়ায় ফানি হাইয়েরে দুনিয়াত্তুন যাই ন ফারে, তারার নাম অইয়ে দে সাহাবায়ে কেরাম। تم ہو آپس میں غضبناک، وہ آپس میں رحیم۔ تم ہو آپس میں غضبناک، وہ آپس میں رحیم۔ تم خطاکار، خطا بین، وہ خطا پوش کریم۔ چاہتے سب ہیں کہ ہوں اوج ثریا پہ مقیم۔ پہلے ویسا کوئی پیدا تو کرے قلب سلیم۔ پہلے ویسا کوئی پیدا تو کرے قلب سلیم۔ আল্লাহর পয়গম্বরর সাহাবায়ে কেরামর 2 নম্বর বৈশিষ্ট্য অইয়ে দে রুহামাউ বাইনাহুম, তারা বেঈমান কাফেরর মোকাবেলাত কঠোর অইলো, কিন্তু একে অপরর লাই বেশি আন্তরিক, একে অপরর লাই বেশি দয়ালু, একে অপরর লাই বেশি আন্তরিকতার মুআমালা গরে। ইয়ান সাহাবায়ে কেরামর 2 নম্বর। 3 নম্বর, তারাহুম রুক্কাআন সুজ্জাদা। আল্লাহর পয়গম্বরর সমস্ত সাহাবায়ে কেরাম অল বেগ্গুন নমাজে পাক্কা। সুবহানাল্লাহ ন হইবেন? আঁরা অইলাম দে নমাজে ফেরত, বিরানিয়ে ফাক্কা। আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম অল বেগ্গুন আছিল দে নমাজে পাক্কা। সুবহানাল্লাহ। তারাহুম রুক্কাআন সুজ্জাদা। আল্লাহর পয়গম্বরর সমস্ত সাহাবায়ে কেরাম অল বেগ্গুন নমাজর আশেক আছিল। কেমন নমাজর আশেক আছিল? ও মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আঁরা কুরবাইন্না বাজারত গেলে নমাজ ন ফরি, উগ্গুয়া মেহমান আইলে নমাজ ন ফরি, সামাইন্য এক্কা গরি ফেট হঁরাইলে, ফেট বেতা গইল্লে নমাজ ন ফরি। আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম অলে হন অবস্থার মইধ্যে নমাজ আদায় গরি গিয়ে হইত ফারন নি? বেঈমান কাফের অলর লাই যুদ্ধ চলের, তুমুল যুদ্ধ। কাফের অলে তীর নিক্ষেপ গরের, কাফের অলে তরবারি লইয়েরে আক্রমণ গরের। এই টাইমর মইধ্যে যেত্তে নাকি নমাজর সময় গিয়ে, হাইয়া আলাস সালাহ, হাইয়া আলাস সালাহ। যেত্তে নমাজর সময় গিয়ে, যুদ্ধরত অবস্থার মইধ্যে আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম অল দুই ভাগে বিভক্ত অইয়েরে, এক ভাগে যুদ্ধ পরিচালনা গরের, আরেক ভাগে যাইয়েরে নমাজত দাঁড়াই গিয়ে। সুবহানাল্লাহ। آ گیا عین لڑائی میں اگر وقت نماز، آ گیا عین لڑائی میں اگر وقت نماز، قبلہ رو ہو کے زمیں بوس ہوئے قوم حجاز، ایک ہی صف میں کھڑے ہو گئے محمود و ایاز، ایک ہی صف میں کھڑے ہو گئے محمود و ایاز، نہ کوئی بندہ رہا اور نہ کوئی بندہ نواز، نہ کوئی بندہ رہا اور نہ کوئی بندہ نواز۔ আল্লাহর নবীর সাহাবায়ে কেরাম অলর 3 নম্বর বৈশিষ্ট্য হদ্দে, ইতারা বেগ্গুন নমাজর আশেক আছিল, নমাজত পাক্কা আছিল। সুবহানাল্লাহ। তারাহুম রুক্কাআন সুজ্জাদান মানি নবীর সাহাবায়ে কেরাম অল বেগ্গুন নমাজি আছিল। সুবহানাল্লাহ। 4 নম্বর সাহাবায়ে কেরামর বৈশিষ্ট্য অইয়ে দে ইয়াবতাগুনা ফাদলাম মিনাল্লাহি ওয়া রিদওয়ানা। আল্লাহর পয়গম্বরর সমস্ত সাহাবায়ে কেরাম অল বেগ্গুন মুখলেস আছিল। মুখলেস বুঝো না? অর্থাৎ বেগ্গুনত্তুন এখলাস আছিল। এখলাস কি? এখলাস হয় দে বন্দায় যে হনো এক্কান ভালা আমল গরিগে, হারে রাজি গরিবল্লা গরিগে। লৌকিকতা নাই, মানুষরে দেহাইবল্লা নাই। বইন্যা চলের, বউত এলাকা ফানি ডুফি গিয়ই, বিভিন্ন অঞ্চলত্তুন মানুষ সাহাইয্য সহযোগিতা লইয়েরে গেইয়্যে, প্যাকেট বাঁধি বাঁধি, আজ্জার মুড়ি, চাইরগুয়া মোমবাত্তি, উগ্গুয়া সলই, আধা কেজি লবণ, হ্যাঁ? এই 150 টিক্কা, 200 টিক্কা প্যাকেট ইবা দিবার সতি হমত 18আন ছবি মাইরগে। হতন এসাইট্টা অই, হতন এসাইট্টা অই, হতন চিয়ারা লর, হতন আগাগুড়া লর। কিয়ল্লা? মানে আঁই দির ইয়ান দেহক। বউত মানুষ আছে তো রুজা থাইয়েরে দুঁইরগে চার দোয়ানত। তুই রুজা থাইক্কে? জুঁরত চার দোয়ানত বই থাইক্কে। আচ্ছা, রুজাদারর লয় দুঁইরগে চার দোয়ানর লয় হনো সম্পর্ক আছে না? ইতার কিয়ল্লা গেইয়্যে দে? এই যে চার দোয়ানত যে বই থাইক্কে, ইতার ফুঁয়ারগে উগ্গুয়া হদ্দে, "দোস্ত, চা হাবি না?" হদ্দে, "আঁই রুজা থাইক্কি।" এই যে, মানে ইতে রুজা থাইক্কে দে ইয়ান হইবল্লা গেইয়্যে দে হডে? তো তুই রুজা থাইলে জুঁরত চার দোয়ানত কিরে বেডা? ওই তো তুই হওয়া ফরেদ্দে আঁই রুজা থাইক্কি দে ইয়ান। এখলাস হারে হয়? কুরআন শরীফত উগ্গুয়া সুরা আছে, সুরাতুল এখলাস। কি সুরা উয়া? সুরাতুল এখলাস। যেতুক্কুন কুরআন শরীফত সুরা আছে, সুরার নাম যিয়ান আছে, ইয়ান সুরা ইবার মইধ্যে আছে। ইবারে তসমিয়াতুল কুল বিইসমিল জুজ হয়। অর্থাৎ তসমিয়াতুল গুঁড়া বিইসমিল আবদান। যেমন সুরাতুল বাকারা, বাকারাতুন শব্দ ইবা সুরাত মইধ্যে আছে না নাই? ও, এটা অবস্থা আপনার আছে না? وإذ قال موسى لقومه إن الله يأمركم أن تذبحوا بقرة. সূরায়ে আলে ইমরান, وآل عمران على العالمين. সূরায়ে নিসা, وبث منهما رجالا كثيرا ونساء. সূরায়ে মায়েদা, اللهم أنزل علينا مائدة من السماء. সূরায়ে আনআম, وقالوا هذه أنعام وحرث حجر. সূরায়ে আরাফ, ونادى أصحاب الأعراف. সূরায়ে আনফাল, يسألونك عن الأنفال، قل الأنفال لله والرسول. এইল্লা সমস্ত সূরাত আছে। ইক্কেত্তু আইয়্যো চাই, সূরায়ে নাস, قل أعوذ برب, ও মাঝে ন, قل أعوذ برب, সূরায়ে ফালাক, قل أعوذ برب, সূরায়ে লাহাব, تبت يدا أبي لهب, সূরায়ে নসর, إذا جاء نصر الله, সূরায়ে কাফিরুন, قل يا أيها الكافرون, সূরায়ে মাউন, ويمنعون الماعون, সূরায়ে কুরাইশ, لإيلاف قريش, সূরায়ে কাউসার, إنا أعطيناك الكوثر, সূরায়ে ফিল, ألم تر كيف فعل ربك بأصحاب الفيل, সূরায়ে হুমাযা, ويل لكل همزة لمزة, সূরায়ে আসর, والعصر إن الإنسان لفي خسر, সূরায়ে তাকাসুর, ألهاكم التكاثر, সূরায়ে কারিআ, القارعة ما القارعة وما أدراك ما القارعة, সূরায়ে আদিয়াত, والعاديات ضبحا, সূরায়ে জিলজাল, إذا زلزلت الأرض زلزالها। এইল্লা সমস্ত সূরার মইধ্যে শব্দ ইবা আছে। কিন্তু উগ্গুয়া সূরা আছে দে সূরায়ে এখলাস, এডে শব্দ ইবা আছে না? চঅ চাই তোয়াইয়েরে। ফরো না। قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد। এডে এখলাস হনো শব্দ আছে না? এই এখলাস হয় দে ইয়ানরে, অ বন্দা, তুঁই যা আমল গরিবা, যে সমস্ত ভালা হাজ তুঁই গরিবা, এব্বে ছোঁড়ত্তুনও ছোঁড় আমল অইলেও, ইয়ান একমাত্র হারে রাজি গরিবল্লা গরা ফরিবো? আল্লারে রাজি গরিবল্লাই। আল্লারে রাজি গরিবল্লাই বন্দায় যদি ছোঁড়ত্তুনও ছোঁড় হনো আমল গরিগিয়ে দে অয়, ইয়ানর পাওয়ার কি রকম? হাদিসে পাকত মইধ্যে আছে, আল্লাহ পাক পরওয়ারদেগারে আলম যেঁত্তে বলে জমিন বানাইয়্যে, জমিন ইয়ান টলমল গরের, فخلق الله الجبال, আল্লায় জমিনর ফেরাক হিসাবে ফাআর সৃষ্টি গরিগিয়ে, জমিন স্থিতিশীল অই গিয়ই, আর ন লরের। ফেরেশতা অক্কলে হদ্দে, "ওরে, জমিন এতন টলমল গরিগিয়ে, নৌকান্নান ইক্কে ইক্কে লরিগিয়ে। ইয়ে ফার হদুন যেত্তে গাড়ি দিয়ে, জবিন একেবারে স্থিতিশীল অই গিয়ই। তো ফেরেশতা অলে আল্লাহত্তুন ফুছার লদ্দে, يا رب، هل من خلقك شيء أشد من الجبال؟ ফাআরত্তুন বেশি শক্তিশালী জিনিস অনর সৃষ্টি জগতর মইধ্যে আর আছে না? فقال الله عز وجل: نعم. আল্লাহ হদ্দে, হাঁ আছে। কি? হদ্দে الحديد. ফাআর যত শক্তিশালী হোক, লুয়া দিয়েরে ফাআর হাডি ফেলাইত ফারে দে ন? ইয়া কি হদিন বারি দুয়া? বুলডোজার না? শব্দ ব্যবহার মুশকিল অইবো। এসকেলেটর হয় দে না? এই এসকেলেটর দিয়েরে ফাআর হাডি ফেলার দে ন? তইলে ফাআরত্তুন বারা লুয়ার শক্তি বেশি। ফেরেশতা অলে আবার ফুছার লর, يا رب، هل من خلقك شيء أشد من الحديد؟ লুয়াত্তুন বেশি শক্তিশালী জিনিস আর আছে না? فقال الله عز وجل: نعم. আল্লাহ হদ্দে, হাঁ আছে। কি? النار. আগুন। লুয়া যত শক্তিশালী হোক, আগুনর দি লড়াই যার। فقالت الملائكة, ফেরেশতা অলে আবার প্রশ্ন গরের, يا رب، هل من خلقك شيء أشد من النار؟ আগুনত্তুন বারা বেশি শক্তিশালী জিনিস অনর সৃষ্টি জগতর মইধ্যে আর আছে না? فقال الله عز وجل: نعم. আল্লাহ হদ্দে, হাঁ, অবশ্যই আছে। কি? الماء. কি? ফানি। অইন যত শক্তিশালী হোক, ফানি দিলে অইন কি অই যাগই? নিভি যাগই। ফেরেশতা অলে আবার ফুছার লর, يا رب، هل من خلقك شيء أشد من الماء؟ ফানিত্তুন বেশি শক্তিশালী জিনিস অনর সৃষ্টি জগতত আর আছে না? فقال الله عز وجل: نعم، الريح. কি? বাতাস। এই যে সমুদ্রত্তুন মেঘিন তুলের দে আল্লাহ কিয়র মাধ্যমে? বাতাসর মাধ্যমে। এত বড় বড় মেঘিন উঅর মিক্কা তুলের দে বাতাসর মাধ্যমে হনে? ন মাতের। যেভাবে তুইল্লে এভাবে যদি ফেলাই, এডে মদনহাট অইতে চৌধুরীহাট অইতে ধরি, এরে ফতেপুর বাজার অইতে ধরি, এক এক বাজারত এক্কান এক্কান মেঘ যদি ফেলাই, আর আজরাইল আইবো না? বেঈমান অল, নাস্তিক অল আল্লাহর অস্তিত্বরে স্বীকার ন গরে দে। আল্লাহ আছে দে ইয়ানর প্রমাণ কি? এত বড় বড় মেঘিন এভাবে তুইল্লে দে উঅর মিক্কা, এত্তু আবার সালন দি সালিয়েরে এক ফুডা এক ফুডা গাত ফইল্লে, ছাতি ছাড়া আঁডিলে মানুষ ইবা ঝরত ভিজিলে দুক ন ফায় ফান গরি এক ফুডা এক ফুডা ফালার দে। মাঝখানে যিবায় সালন দি সাইল্লে, ইবারই আল্লাহ। আবার সমুদ্রত্তুন ফানি তুইল্লে they in বেগ্গিন লবণাক্ত। আলহামদুলিল্লাহ। ও আবার আর বাদ দিতে দেবার সুযোগ নাই। আঁর ভাই ঢাহা জামিয়া মাহমুদিয়ার সম্মানিত প্রধান মুফতি আল্লামা মুফতি রেজাউল করিম আবরার, আল্লাহ হায়াতর মইধ্যে আরো বরকত দান গরুক, আমিন। সমস্ত বিপদ আপদত্তুন রক্ষা গরুক, আমিন। ইতারা অইলদে আঁরার গর্ব, আঁরার সম্পদ। ইতারার যত্ন লইযন। ইতারা শুধুমাত্র ঢাহা বুলি, সিলেট বাড়ি বুলি শুধু ইতারার হাঁছে সম্পদ নয়, ফুরা জাতিল্লাই সম্পদ। ইতারার কণ্ঠ জাতীয় আমানত, ইতারার বাকসাহসিকতা জাতীয় আমানত, সব কিছু ইন জাতির ফায়দাল্লাই বুলিয়েরে বেগ্গুনত্তুন দোয়া গরন দরহার। আল্লাহ হায়াতত আরো ভরপুর বরকত দান গরুক, আমিন। আঁরে আরো 10 মিনিট গইত্তে হদ্দে। ইয়ান কিন্তু উচিত নয়, তারফরেও আঁর বদ্দা কিছু হাইবার লাইবো। এই হিসাবে, কি হইলাম দে? এই যে বৃষ্টি, উঅর মিক্কা তুইল্লে দে মেঘিন, যত বড় বড় মেঘ, বিমানত্তুন মাঝে মাঝে ইন্দি, এডে তো জানালা আছে they in, বাতাস ছাড়া অয় না, ফুকাত যাই দেরি, এক্কা গরি খুলিয়েরে চাইয়ো, বড় বড় মেঘ। এক্কান মেঘ এই প্যান্ডেল ফান ফান ফাঁচকান অইবো। এইল্লা এক্কান বড় মেঘ যদি ফতেপুর বাজারর মইধ্যে বাজার বাদ দিন ফেলাইলে, এডে আর আজরাইল আইবো না, সেট্ট অই ন যাইবো? তো তুঁই চিন্তা গরি চাইয়ো না হনোদিন? এই সমুদ্রত্তুন এত বিশাল মেঘ ইয়ান উঅরে তুলিল হনে? আবার হন সালন দি সালিল, যেই সালন দি সালনর দ্বারায় এত বিশাল মেঘত্তুন এক ফুডা এক ফুডা ফরের, আবার তুইল্যে দে বেগ্গিন লবণাক্ত ফানি, বিষ্টির ফানি বেগ্গিন মিষ্টি ফানি, মাঝখানে ফরিবর্তন হনে গরিগিয়ে? যিবায় গরিগিয়ে, ইবারই আল্লাহ। হদ্দে বাতাসত্তুন বেশি শক্তিশালী জিনিস আর আছে না? আল্লাহ হদ্দে আছে। কি? হদ্দে আঁর বন্দায় হনো এক্কান সদকা গরিগিয়ে, এক্কান নেক আমল গরিগিয়ে, এব্বে ছোঁড়ত্তুনও ছোঁড়, কিন্তু গরিগিয়ে দে একমাত্র হারে রাজি গরিবল্লাই? আল্লারে রাজি গরিবল্লাই। এই আল্লারে রাজি গরিবল্লাই গরিগিয়ে দে ছোঁড় আমল ইয়ানর পাওয়ার বাতাসত্তুনও বেশি, বাতাসর পাওয়ার ফানিত্তুনও বেশি, ফানির পাওয়ার আগুনত্তুনও বেশি, আগুনর পাওয়ার লুয়াত্তুনও বেশি, লুয়ার পাওয়ার ফাহাড়ত্তুনও বেশি। আর সমগ্র পৃথিবীত সবচেয়ে পাওয়ারফুল জিনিস অইয়্যে দে, ও বন্দা, যে হনো আমল গরিগিয়ুম, কেবলমাত্র হারে রাজি গরিবল্লাই গরিগিয়ুম, বড় গরি হঅ। সাহাবায়ে কেরাম অলর চতুর্থ নম্বর বৈশিষ্ট্য, ইয়াবতাগুনা ফাদলাম মিনাল্লাহি ওয়া রিদওয়ানা। আল্লার পয়গাম্বরর সমস্ত সাহাবায়ে কেরাম অল বেগ্গুন মুখলেস আছিল, বেগ্গুন নিষ্ঠাবান, মুখলেস। তইলে হবান হইলাম? নামাজর 1 নম্বর, আশিদ্দাউ আলাল কুফফার। আল্লার পয়গাম্বরর সাহাবায়ে কেরাম অল বেগ্গুন বেঈমান কাফেরর বিরুদ্ধে কঠোর। রুহামাউ বাইনাহুম, একে অপরর লাই আন্তরিক। তারাহুম রুক্কাআন সুজ্জাদা। আল্লার পয়গাম্বরর সাহাবায়ে কেরাম অল বেগ্গুন নামাজে পাক্কা। ইয়াবতাগুনা ফাদলাম মিনাল্লাহি ওয়া রিদওয়ানা। আল্লার পয়গাম্বরর সমস্ত সাহাবায়ে কেরাম অল বেগ্গুন মুখলেস আছিল। এই চাইর গুণে গুণান্বিত ইতারা সাহাবায়ে কেরাম অল। আল্লাহ পাক রব্বুল আলামিনে আঁরার নবীরে সিলেবাস নিযুক্ত গরি দি স্বয়ং ফরীক্ষা লইয়্যে দে হনে, বড় গরি হঅ চাই। সাধারণত বোর্ডর ফরীক্ষা যিন আছে, কেন্দ্রীয় ফরীক্ষা, যিবায় ফরায় ইবায় ন লয়। সুয়াল গরে দে আরেকজনে, ন? এহন সাহাবায়ে কেরাম অলরে ফরাইয়্যে দে হনে? রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে। এহন ফরীক্ষা লইবো দে ইবা, ফরাইয়্যে দে ইবাত্তুন বড় অওয়া ফরে। এহন আঁরার নবীত্তুন বড় এডে পৃথিবীত আর কিয়ারে বানাইয়্যে না আল্লায়? তো আঁরার নবীত্তুন বড় হন? আল্লাহ। এতল্লা আল্লাহ হদ্দে, আঁর নবীয়ে ফরাইয়্যে দে ছাত্তর উনত্তুন ফরীক্ষা আঁই লইয়্যুম। উলাইকাল্লাযীনা ইমতাহানাল্লাহু কুলুবাহুম লিত্তাকওয়া। আঁই ফরীক্ষা লই ইতারারে সার্টিফিকেট দিলাম দে, লাহুম মাগফিরাতুন ওয়া আজরুন আযীম। আঁই ইতারার সমস্ত আগর সমস্ত গুনাহ মাফ গরি দিলাম, বেগ্গুনল্লা জন্নতর ওয়াদা গইল্লাম। সুবহানাল্লাহ। রাদিয়াল্লাহু আনহুম ওয়া রাদু আন। আল্লাহ তারার উঅর সন্তুষ্ট, তারাও আল্লার উঅর সন্তুষ্ট। এই ঘোষণা দিয়ে দে হনে? এতল্লাই কিয়ামত পর্যন্ত সমস্ত নবীর সাহাবায়ে কেরাম বেগ্গুন এই উম্মতল্লাই মডেল এবং আদর্শ। যদি হনো জাগাত দেহত দে সাহাবায়ে কেরামর সমালোচনা অর, আল্লার পয়গাম্বরে বয়ান ফরমার, "ইযা রাআইতুমুল্লাযীনা ইয়াসুব্বুনা আসহাবি ফাকুলু লানাতুল্লাহি আলা শাররিকুম।" এই আঁর উম্মত, খবরদার, হনো জাগাত যদি নবীর সাহাবীর সমালোচনা গরেদ্দে ফুইন্যো দে অয়, কণ্ঠ সুন্দর বলি, টান লাম্বা মারের বলি, মাঝে মাঝে this is a finish তিনিস ইংরেজি মারের বলি, ইয়ত বই ন থাবি, কেন গরিবি? উডি যাবি গই। উডিয়েরে বুকর না লইয়েরে ন যাবি গই। উগ্গুয়া শব্দ হইয়েরে যাবি, কি হবি? লানাতুল্লাহি আলা শাররিকুম, লানাতুল্লাহি আলা শাররিকুম, লানাতুল্লাহি আলা শাররিকুম। যার মুখদি আল্লার পয়গাম্বরর সাহাবায়ে কেরামর সমালোচনা বাইর অইয়্যে, তার উঅর আল্লার অভিশাপ পড়ুক, আল্লার অভিশাপ পড়ুক, আল্লার অভিশাপ পড়ুক, এন হইয়েরে মজলিস ইবা তিয়াগ গরো। তাইলে সাহাবায়ে কেরাম এই উম্মতল্লা বুলি মডেল, আদর্শ, মিয়ারে হক, একমাত্র সত্যের মাপকাঠি। সাহাবায়ে কেরাম অলরে সত্যের মাপকাঠি বানাইয়্যে দে আল্লায়। কোরআন শরীফত, "ওয়াইযা কিলা লাহুম আমিনু কামা আমানান নাস, ক্বালু আনুমিনু কামা আমানাস সুফাহা।" আল্লাহ হদ্দে, "আলা ইন্নাহুম হুমুস সুফাহা ওয়ালাকিন লা ইয়ালামুন। ফাইন আমানু বিমিসলি মা আমানতুম বি", তারা যদি সাহাবায়ে কেরামর মতো ঈমান আইনতো, ফাকাদ ইহতাদাও, হেদায়েত প্রাপ্ত। এতল্লাই সাহাবায়ে কেরামর শান মান, সাহাবায়ে কেরামর মর্যাদা, ইন আঁরাত্তুন অন্তরত বিশ্বাস গরি সাহাবায়ে কেরামর আদর্শরে ধারণ গরন, ইয়ান আঁরাল্লা কর্তব্য। ইয়ান অইলে নসিব ভালা অওয়া ফরে। হদ্দে আঁই সাহাবিরে সত্যের মাপকাঠি ন মানি, ইন তোর কোয়ালত নাই মানিবল্লা। তুই বরবাদ গিয়ে যাগই। কিন্তু সাধারণ মানুষ অলরে গুমরা গরন, পথভ্রষ্ট গরন, ইয়ান হনোদিন কাম্য নয়। এতল্লাই এই আল্লাহর পয়গাম্বরর যেদুগ্গুন সাহাবায়ে কেরাম অল আছে, সমস্ত সাহাবায়ে কেরাম বেগ্গুনল্লা আল্লায় জন্নতর ওয়াদা গরি গিয়ে, ইতারা জন্নতত যাইবল্লা আল্লাহর নবীর সোহবত ফাইয়ে দে ইয়ানই যথেষ্ট। আল্লাহ আঁরা বেগ্গুনরে সাহাবায়ে কেরামর শান মান বুঝি, তারার আদর্শ মতো জীবন গঠন গরিবার তৌফিক দান গরক, বেগ্গুনে হন আমিন। ও সূর্য আইগেলে আর মোমবাত্তি জ্বালাই ফায়দা আছে না? হ্যাঁ? আঁর ভাই আইস্যে, অনরা যারা বাআদ্দি আছন, আল্লাহর ওয়াস্তে অনরা বেগ্গুন ভিতরে বইয়ন, ইনশাআল্লাহুল আজিজ আঁর ভাইয়র বয়ান অইবো, ইয়ার ফরে ইনশাআল্লাহ আগামী হালিও বয়ান অইবো। পাকিস্তানর সিপাহে সাহাবার কায়েদ ঔরঙ্গজেব ফারুকী সাব, তেঁই ইনশাআল্লাহ তশরিফ আনিবো। অনরা বেগ্গুন আগামী হালিও দে মাহফিলর মধ্যে আইবেন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।